องหมดสุผู้สุคนเด้อจ้า นี่สองเฒ่ามาหากินอีกแล้วพี่น้อง มาหางัดขี้ดินอีกแล้วเด้อกับพ่อแอ สบายดีพี่น้อง เห็นฮูแล้วขุดแล้วพี่น้อง แม่จี๊ดเป็นมือกล้องให้ก่อน จังนั้นจะค่อยขุด มานหรือบ่มาน มาเบิ่งว่าสิได้หยังพี่น้อง ว่ามาหาขุดกะปู ได้กะปูก็เอากะปู ได้กบได้เขียด เอาหมดทุกอย่าง ขอให้เป็นแนวกินนะพี่น้องนะ มาเบิ่งพ่อแองัด อันนี้ก็คือวิวธรรมชาติบ้านเฮา ผาน้อยเด้อพี่น้องเด้อนี่ อันนั้นก็ผาน้ำเที่ยง ยามเขียดส่วนหลาย ผาน้ำเที่ยงนี่ ยามเดือน 5 เขาเจ้าก็มาหุดพระเด้อ เป็นถ้ำโกนๆ อยู่ใน เห็นบ่ ห้องโกนๆ มีพระได้อยู่ในเทิง มาสรงคุปีเด้ สงกรานต์ สรงพระ ผาน้ำเที่ยงพี่น้องเอ้ย มาลุ้นว่าพ่อแอสิขุดได้หยัง ฮูแรกแหกหมานเด้อพี่น้องเด้อ ฮูแรกแหกหมานของพ่อแอนี่สิได้หยัง มาเบิ่งนำกัน เด็กกระเป๋าถุงของปุ๋ย สั่นลงเลย เลาะเบิ่งนำมื้อนี้แหละ หาขุดมื้อก่อน เลาะแถวซ้ายนี่ อ่อนเลย เสียบตัวนั้นนะ เจ้าว่าบ่เอา มันงัดบ่ได้ มันแปร มีแต่คอยสะขึ้นเทื่อละน้อย ใกล้สิถึงแล้วบ่ เฉยฮูอยู่เฉย ซื่อลง อ้าว มันคือซื่อลง แบบฮูกะปูแดง มันใกล้ผาใกล้ป่ากะปูแดงมันออกมาซ้ำกะปูนา ลึก 60 70 เซน ถ้าตื้นมันก็บ่เป็นกะปูแล้ว มันก็เป็นกะปูสองกะปู เป็นกะปูนะพี่นะ ในบริเวณรอบๆ ถ่ายให้พี่ให้น้องเบิ่งก่อน นี่ก็สัตว์เลี้ยง งัว นี่ก็ทางหลวงนะ ก็แนมออกไปทางนอกก็ทางใหญ่เลยพี่น้องนะ รถแล่นวันๆๆๆ อันนั้นก็คือผาสีงา ตรงหน้าบ้านนะ แต่ภูแต่ผา มาลุ้น มาลุ้น มาลุ้นนำกัน พ่อแอสิได้หยัง มีหยังดี กบ อันนั้นไป อันนี้กบ นั่น แหกหมานแล้ว ได้กบพี่น้อง ฮูแรกแหกหมาน มีกบเฉยเด้อพี่น้องเด้อ หมานแล้ว หมานแล้ว หมานหมาน กบบ่ใหญ่ กะปูบ่ซ้อนบ่ เคลียร์เบิ่งดู แต่ว่าเจ้านายเคลียร์เบิ่ง ยันซ้อนกับกะปูก็มี มัดไว้ก่อน ฮูแรกแหกหมาน หมานเลย สองเฒ่ามาหากิน เด็กๆ ปิดเทอมพี่น้องอะ กะปูมัน โอ้ มันซ้อนกับกะปูเด้อค่ะ เป็นยังสุดเลย สุดแล้ว เด้ ฮูน่ะบ่ค่อยปักเสียมเนี่ยนะ ไปงัดฮูนั่นอีก เป็นจั่งใด มีอาการอยู่บ่ สุดเลย สุดเลยแน่ ได้กบก็เอาแหละ แหกหมานทำอิด ฮูแรกแหกหมานมาใหม่ๆ มันหมาดเด้อพี่น้องเด้อ มันซึงอยู่งัว ไปหาฮูใหม่ต่อ เด้ฮูฮะ นะฮะ นี่ฮูนี่ มาแหย่มึงนี่ ใส่ละ อยู่ใส่ละ คือย่างมาหวังในเห็นฮู เห็นแล้วนี่ หายแล้ว เออ นี่เด้ นี่เด้พ่อ นี่ฮูนี่ก็เกลี้ยงอยู่เด้ นี่เด้ พี่น้องเห็นบ่ นี่ฮูกะปู โป่งๆ นี่ แหย่เบิ่งดู แหย่แล้วก็งัดเบิ่ง ก็แหย่แล้ว ข้อยยังบ่ได้แหย่ ผู้มาแหย่ข้อยคาอยู่ฮูตัวนั้น พ่อแอขุดอยู่พุ้นพี่น้อง เห็นบ่ งุบงุบงุบอยู่บ่ นั่งใส่พี่น้องเอ้ย กะปูก็ยังบ่ได้หลายปานใด ทุ่งไฮ่ทุ่งนาคือเก่า ขุดกะปู แม่จีดสิขุดกะปูบัดนี้ ขุดกะปูพี่น้อง ถ่ายกล้องหน้าแล้วบัดนี้ มุ้ยผู้จับกล้องให้ พ่อแอกอะขุดอยู่ใกล้ๆ พุ้น โอ้ย อยู่ไสบัดนี้ แย่ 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 ถึงแล้วพี่น้อง ถึงแล้วกะปูตัวแม่ ปูนา ใส่แยง สวยเลย มันไปได้ก็ได้เลย ได้ส่ำนี้หนึ่ง ได้กะปูบ่ฮอด 10 โตเด้อพี่น้องมื้อนี้ แดดก็แดดแล้ว อันนี้ก็ง่าย กองก็ได้ ขอดเนี่ย ได้ส่ำนี้ พอกินอยู่บ่พี่น้อง พอกินอยู่บ่ บ่ซ่อนกบ บ่ซ่อนเขียดเลย เอ้า พี่น้อง มาเห็นฮูกะปูอีกแล้ว ฮูกะปูน่ะหลายอยู่พี่น้อง มันฮูน้อย แม่จีดบ่ขุด ขุดเอาแต่ตัวมันใหญ่ๆ นี่ฮูนี่ เห็นบ่นี่ เลิกพี่ละ ยาวแท้พี่น้องเอ้ย โอ้โห สุดแขนนี่แหละคันขุดกะ นี่ สิขุดลองเบิ่ง เพราะว่าดินก็บ่แข็งปานใด สุดแขนก็สิพยายามขุดเด้อพี่น้องเด้อ ขุดลองเบิ่ง เลาะลงมาทางพี้ อันนี้ก็คือผา ผาน้อย อันนี้ก็สายไฟแรงสูง ไฟฟ้า พี่น้อง มื้อฮ้อน ฮ้อนแดดล่ะ สวยล่ะ ได้หลายเลย กะปูก็ได้หลายกว่าเก่าเด้อพี่น้องเด้อ นี่ ปูเมื่อกี้ ได้หลายพอกินเลย สิเมือเลยพี่น้องเอ้ย อยากเมือแล้ว หากพ่อแอยังบ่มา จักลาวไปทางใด ฮ้อนก็ฮ้อน แดดก็แดด เมื่อยก็เมื่อย จักไปฮอดไส รอถ่าพ่อแอมาพี่น้อง จักไปฮอดไสเด้ อยากเมือแล้วก็แจรถก็อยู่นำเพิ่น รถก็ตากแดดอยู่ โทรหาก็บ่ได้ แชทหาก็จักเข้าไปเบิ่งหรือบ่ ข้อความก็ได้ จักเลาะไปฮอดไส ไปนำกันก็บ่ไป เมื่อยแฮงละ เข้ามาซ่อนอยู่ฮ่มไม้พี่น้องเอ้ย อยู่นอกแดด แดดเด้อ แดดเปรี้ยงๆ อีหลีได้ แดดแท้แดดว่า เที่ยงเลยเด้นี่ ตอนนี้ก็เมื่อกี้เบิ่งโมงก็ 12 โมงยัง 8 นาที 11 โมง 52 จีสิถ่ายกล้องหลังให้เบิ่งเด้อพี่น้องเด้อ บัดนี้เด้อ นี่เนาะกล้องหลัง ผาน้ำเที่ยง โอ้ย อยู่ในฮ่มในเงา ถ่าพ่อแอยังบ่มาอยู่เด้อ ผาน้ำเที่ยง อันบ่อนเขียวๆ น่ะพี่น้อง มันเป็นหลุบๆ นะ ปีนขึ้นไปทางพุ้นละ เข้าไปในหั่นละมีพระ มีพระได้อยู่ในผา มีพระหลายองค์เลย อยู่ในผา ปีใหม่สงกรานต์แต่ละปีเลยได้ขึ้นไปหดไปสรงเพิ่นได้พี่น้อง ไปเอาน้ำขี้เหม็นน้ำหอมขึ้นไปหดไปสรง ครูบาพาขึ้นได้พี่น้อง ขึ้นไต่ขึ้นปีนขึ้น แล้วมันมีอันนั้นบ่อนขึ้นอยู่ดอกพี่น้องค่ะ ไปฮอดพุ้น พุ้นแหละบ่อนเขียวๆ บ่อนอุ้มทุ่มธรรมชาติตัวนั้นแหละ เห็นบ่พี่น้อง อุ้มทุ่มตัวนั้นล่ะ โซนให้พี่น้องเบิ่งก่อนเด้ อยู่เชิงนั่นแหละ พระเพิ่นอยู่บ่อนอุดมสมบูรณ์อยู่ในหั่น เข้าไปในหั่นเย็น เข้าในถ้ำนี่เย็นเด้อ เขาพวกแดดๆ มันฮ้อนนี่นอนหลับ อันนี้ก็ทาง แกว่งกล้องหาพ่อแอก็บ่เห็นเฮาพ่อแอเดี๋ยวนี้ อยากเมือก็บ่ได้เมือบาดนี่ รถก็อยู่ กุญแจรถเพิ่นถือไปบัดนี้ เออ กุญแจรถอยู่นำข่อย สิต้องข่อยไปปะเพิ่นมื้อนี้ จักเพิ่นไปทางใด ฮ้อนแดดก็ฮ้อน ยังบ่มาอยู่ อยากเมือแล้ว เมื่อยแล้ว ขุดกะปูก็พอกินละ กินเลยได้กะปูข่อยนี่ได้หลายๆ ได้นี่ บ่แม่นได้น้อยๆ ได้พี่น้องเอ้ย โอ้ มีแต่ตัวผู้ตัวแม่ เขียดก็ได้ จักเมือเลยได้บัดนี้ อันนี้คาบงู คาบงูสิงบ่ คาบงูอีหยังอันนี้ เห็นแต่นั่น พุ้น รถก็ตากแดดอยู่พุ้น พุ้น พี่น้องเห็นบ่ พุ้น พุ้น เด้ เออ มาแล้ว พุ้น เห็นพายเสียมมาเลยพี่น้อง พุ้น มาแล้ว มาแล้ว แล้วพาย มันก็ธรรมชาติ ผาน้อย ผานี่ก็มีสมบัติคือกันเด้พี่น้อง สมบัติหลายเด้อผานี่ มีอัน ข่าวปู่เล่าสู่ฟังผานี่ค่ะ ผู้ใดขึ้นไปเอาสมบัติเนี่ยออกมาบ่ได้ มีถ้ำอยู่จอมเทิงพุ้น มีทางเข้าไปแล้วก็มีหีบสมบัติ มีเงินมีทอง มีเพชรมีจินดา แต่ว่าเข้าไปแล้วเอาออกมาบ่ได้ ถ้าไผเข้าไปเอา เอาออกมาบ่ได้ พี่น้อง ผาหมู่นี้เด้อ ศักดิ์สิทธิ์เด้อ เพิ่นเอิ้นผาน้อย นี่ พี่น้องมาเลยเด้อ โอ้ย สบายดีพี่น้อง เด้ กะปูเพิ่นก็ได้หลายพี่น้อง โฮมกันก็แฮงได้หลาย ได้กบตัวหนึ่ง พอกินเลย สวยเลย อยากเมือนอน เมือแล้ว ใช้ของเมื่อกี้ แดดก็แดด เด้ เอาใส่ดู สีแบบนี้ เอาใส่ หาน้ำก็คือจกเอากินได้ไหมนี่ ในถุงนั่นแหละ ดูน้ำ เหงื่อแห้งแล้วพี่น้อง ใส่กระต่ายรถเนาะ เออ ใส่ก็ใส่เลย ส่งไปถือยา มัดตัวเสือกนะ ฮ้อนกินน้ำ ให้ดิ อันนี้ทางไปห้วยเสียงเซ็ดเด้อพี่น้องเด้อ ทางไปห้วยเสียงเซ็ด ผาน้อย ไปตึกเบ็ดเซ็กแฮแสมอง เมื่อวานแล้วผานี่ เอ้า ลาคลิปของ ลาพี่ลาน้อง สวัสดีพี่น้อง ลาไปก่อน บ๊ายบาย บาย แดด ลาก่อนพี่น้อง